Hello guys, welcome back once again to my vlog. So manu bala se guna hot crazy. Aji to posti manu pe ekta plan banai se aji to notun khiti cholabo guna. To moi pe aji to kinaka hole bi jabo guna laule se. Aro ekta kushi pua jane dibo. Ola channel to reuse content ulai na 6 months duk pai thakise ulibi joakali moi apply korise to takhan accept koise etia mola YouTube channel to kuila kina thakise etu nisna same back koi ase aru moi notun YouTuber khan ge ta kobol mon jai ase please manu laga channel ba iku nohoi guna video khushi khushi nolobi and guys amni khala morom ba moi 11k pungchina ase ola side pa iku dibole nai libi amni khan ke hudai ishwar ba he morom do hudai thakiu de guna mola side pa tu ko di ase tia kiti khan kinaka julai ase itu khan mane kilo de saude guna tu jane de ase chalo let's go and see jo jai sere মানুহ খন্দ জুলাই নাবি খতম হৈ আছে মই অলপ লেট হৈছে আজি তেবি গাইস মই এতিয়া খেতি পুছি না আছে তো এতিয়া আমি খানকে দেখাবলৈ আছে জ্বলিব না নজ্বলিব যেটো পলাতে আছে মই আৰু মলা ভাই নাগাই না আছে খেতি দুইটো আছে ৰে গাইস এতিয়া মহান পুৰা ৰেডি আছে জ্বলাব না নজ্বলাব চাব লাগিব অলপ ডাউট আছে মই এই দুকাই লেবি দুখানটো পুৰা জ্বলিব নিচিনা দেখি আছে এতিয়া তাক চ এতিয়া পুৰা যাব কৰ্ণৰ বাহে মাৰি কেনে যাব লাগিব এতিয়া জ্বলা ষ্টাৰ্ট হৈছে গাইস জ্বলাই আছে ৰে খেতি আজি জুলাই দিয়া তো কমতি নহয় নাকাটা জায়গা বি পুরা ঝুলি আছে ইফালে কাটা নাই না লিবি পুরা ঝুলি আছে কাঁচা কাঁচা বিষয় guys আজি first time জুলাই দিছে তো তাতে এক্সপেক্ট নকৰা জায়গা বি জ্বলি আছে অলপ মন হৰু থাকিছে হলিবি কোন হয় এতিয়া তো দেখি আছে সবে কাম নকৰা জায়গাতে বি জ্বলি না পাই আছে জিটো তো মন হৰু থাকিছে হলিবি কোন হয় সবে তো গাইস ইফলে কাটা নাই তো না হলিবি পুরা জ্বলি আছে গাইস মই ইমান জ্বলিব কোনা এক্সপেক্ট নাই হলিবি mohan mana kata jaga pe pura sweep kurina juli side guys jido kinaka holibi jaina julabu na julabu jaise to olop juli se 50-50 kobe half juli nai se holibi phal jaga to pura juli na thaise sabe mola background de আৰু কিমান জন বা লাষ্ট তক চাই না থাকিছে মই লাষ্ট তক খুশি পোৱা জানা দি আছে কিলে আপডেট কৰি আছে না নানো কৰবি কিলে
মই বস্তিতে থাকি না আহিছে তো বস্তিলা কাম বি আমনি খানা পুরে পৌঁছা দিব না মই আজি ভিডিও গাইস আজি জ্বলাটো এনেকা জ্বলিছে দেই আমনি খান জানিব কাৰণে কৈ দি আছে কিলে বস্তিতে থাকা খান বা জানিব কেনেকা জ্বলাই তো টাউনতে থাকা খান তো ইমান বেছি না জানিব খেতি নকৰা বা এবি আজিলাল আপডেটটো এনেকা আছে দেই কইনা আমনি খানকে পৌঁছাব কাৰণে বনালা আছে কিমান জ্বলা ষ্টাক চাই না আছে একদম খুশি পা জানা দি আছে থ্যাংক ইউ গাইস ফৰ ওয়াচিং মে গড ব্লেস ইউ